Sama-sama。 Langit dan bumi, pujilah Tuhan, sebab Dia ciptakan semuanya. Keagungan-Nya mengatasi langit bumi, sembah sujud di hadapan-Nya. Haleluya. Langit dan bumi, langit dan bumi, pujilah Tuhan, sebab Dia ciptakan semuanya. Keagungan-Nya mengatasi langit bumi, sembah sujud di hadapan-Nya. Ku puji, ku sembah, ku puji, ku sembah Yesus Kristus Sang Penebusku. Ku puji, ku sembah, ku puji, ku sembah Yesus Tuhan dan Rajaku. Yang bersukacita sorakan. Langit dan bumi, pujilah Tuhan, sebab Dia ciptakan semuanya. Here we go! Keagungan-Nya mengatasi langit bumi, sembah sujud di hadapan-Nya. Ku puji, ku sembah, ku puji, ku sembah Yesus Kristus Sang Penebusku. Ku puji, ku sembah, ku puji, ku sembah Yesus Tuhan dan Rajaku. Ku puji, ku sembah, ku puji, ku sembah Yesus Kristus Sang Penebusku. Ku puji, ku sembah, ku puji, ku sembah Yesus Tuhan dan Rajaku. Biarlah segala yang bernafas memuji Tuhan Yesus. Angkat suaramu, katakan haleluya. Haleluya. Amin. Haleluya. Amin. Haleluya. Amin. Haleluya. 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 Amin. Haleluya. Amin. Haleluya. 喲，阿妹擎手。哈利路亞！弟兄姊妹，毋係別儕啊，因為自家在耶穌个裡面，自家都做弟兄姊妹，阿們。哈利路亞！自家來拍手分主耶穌上帝。自家來講較齊，哈利路亞！來，弟兄姊妹，自家來擎手，自家來禱告。感謝你，主耶穌上帝，𠊎兜儕今下晝，𠊎兜儕相信你，𠊎兜儕有渴慕个心、妒忌个心來敬拜你，主耶穌上帝。因為𠊎兜儕恁需要你，𠊎兜儕恁敬拜你，主耶穌上帝。感謝你个恩愛，感謝你个恩典，感謝你个和平分𠊎兜儕。感謝你，主耶穌上帝，今下𠊎兜儕齊齊心來拍手分主耶穌上帝。自家來講，哈利路亞！ 哈利路亞！ 哈利路亞！ 自家相信耶穌上帝對自家恁好，阿們。自家愛準備，自家來讚美主耶穌上帝，哈利路亞！自家來講，耶穌上帝對自家真真好，阿們。真真好，愛信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好。自家齊齊請起手，一齊來，真真好，來信可以坐轉去。自家相信，自家敬拜个上帝係最好个上帝。自家相信，上帝單單愛自家个心。上帝無要求自家帶月光分佢，無要求自家帶聖蹟分佢，但係上帝單單愛自家个心。哈利路亞！自家齊齊來唱。上帝，𠊎來了，來頭裡𠊎敬拜你，𠊎兜相信你。上帝就在這。上帝，𠊎來了，來到這𠊎敬拜你，𠊎兜相信你。上帝就在這，𠊎毋使走來行，𠊎毋使走來行，因為有上帝。𠊎毋使走糾結，上帝在𠊎心裡。𠊎毋使走擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝，哈利路亞。上帝，𠊎來了，來到這𠊎敬拜你，𠊎兜相信你。上帝就在這，𠊎毋使走來行，𠊎毋使走來行，因為有上帝。𠊎毋使走糾結，上帝在𠊎心裡。𠊎毋使走擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你就恁奇妙，在𠊎心中裡。好，𠊎讚美哈利路亞，𠊎讚美哈有恁奇妙，在𠊎心中裡。𠊎讚美哈利路亞，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。你𠊎上帝。𠊎單儕讚美你，哦，主耶穌上帝，𠊎單儕敬拜你，耶穌上帝，𠊎單儕讚美哈利路亞，哦，主耶穌上帝，𠊎單儕需要你，哦，耶穌上帝。哈利路亞！感謝你，主耶穌！哈利路亞！哈利路亞！感謝你，主耶穌上帝！哈利路亞！哦，感謝你，耶穌上帝！感謝你，哈利路亞！𠊎毋需要來驚，因為有上帝。𠊎毋需要糾結，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利 路亞，𠊎讚美哈利路亞， 耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。你𠊎上帝。 哈利路亞，哈利路亞，奇妙个上帝，耶穌上帝，你有恁奇妙，𠊎兜來讚美，𠊎兜來敬拜，讚美主耶穌，奇妙个上帝，哈利路亞，哈利路亞，奇妙个上帝，恢復𠊎兜人，𠊎兜讚美你，𠊎兜恁需要你，哈利路亞，耶穌上帝，感謝你，感謝主耶穌上帝，哈利路亞，哈利路亞。感謝主耶穌，感謝你聖靈，哈利路亞，哈利路亞。哈利路亞，恢復𠊎兜个心，哈利路亞。哈利路亞！一切切个感恩，一切个榮耀，就係主耶穌基督个。感謝你，主，𠊎相信聖靈有你佮𠊎兜同在，一時𠊎兜讚美上帝，上帝能夠降若个神蹟，降下來能夠恢復每隻𠊎兜若个子女，𠊎兜有學習得到新个力量，𠊎兜有身體弱者得到新个力量，得到新个祝福，得到新个平安。 阿門。 今當晝𠊎兜準備好个心來接若个話，透過若个話，𠊎兜儕相信，能夠帶𠊎兜去得勝。 阿門。 膏抹攏總若个子女，若个會友，在耶穌基督个名，膏抹若僕人傳若个話，奉耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿門。阿門。 阿門。 大家講哈利路亞。 哈利路亞。 佮若背後講，上帝祝福自家。阿門。 阿門。 吂有坐之時講一聽，自家有福氣个人。 自家有福氣个人。 阿門。請坐，請坐。那，請坐。那，自家拍手分你班班對搞這个。無試著，月尾了吼，這隻禮拜9月最尾个拜六，毋係禮拜。那，自家拍手分這个anak僕人上个講話。無點啊，拍佢上去講話樣點。 哈利路亞！哈利路亞！哈利路亞！拍手分主耶穌，拍手響響。哈利路亞！Setidaknya自家拍手分上帝，拍手分自家單儕，阿門。因為自家有隻真个信心穿過去，自家曉得坐等，阿門。自家有隻精神，有隻興趣，自家曉穿過一切，這兜阻攔自家來到主个面前个，阿門。哈利路亞！拍手加一輪。哈利路亞！那今隻日本本講到信心。阿門。自家每日，每隻禮拜，每隻拜六聽，dari日頭到今下講到信心，信心。阿門。那，係仰般个信心呢？上帝愛个呢？有个信心，都kalau係對个信心，上帝合意个信心，對个信心，自家交託分上帝，自家个生命中。阿門。對个信心，著个信心，自家交託分上帝，自家一切个生命中。阿門。講到信心，恁多人家曉講，𠊎有信心。信心別樣話都講到相信。信心都係相信。每一隻人曉講，從佢口裡曉講，𠊎相信，你相信，你相信主耶穌全能無？𠊎相信，你相信主耶穌能夠做神蹟無？恁多人家恁該恁講到，𠊎相信，係無？係吼，那信心呢，愛經過一隻考試。信心愛經過一考試，正曉知自家个信心，仰般个信心對主耶穌。阿門。那，講到信心，自家可能曉講，自家家庭都和和呀，自家个屋下平平，自家恁該，自家曉講，𠊎耶穌恁好，𠊎耶穌全能，𠊎恁相信𠊎耶穌。Ketika mungkin自家荷包dompet啊，還噴噴，自家講耶穌恁好，𠊎相信你，主耶穌。恁該講kan，係無？Mungkin𠊎細人，啊，你恁多老人kan，biasa老人kan無做麼个了kan，係厝有了，買村度有老廠礦，佢咪拿出來用，係啊，係啊，老人啊，你个阿姊阿叔，係有村度老廠礦，佢咪拿出來用，係啊。啊，係講有兜仔，kan無做事了，細貨都大了，細貨乜寄鐳轉囉哈，每一隻月細貨有沓鐳轉。啊，自家知道耶穌恁好，𠊎鐳永遠寄等轉每隻月，係無？呀，自家知道荷包還噴，自家个貨品都知道還噴。呀，毋會講自家無貨品，自家个信心係上帝恁惜𠊎，上帝恁好。但係呢，係講自家愛有一隻信心呢，著个信心，對个信心呢，愛經過一隻考試。阿門。係講無經過一隻考試，自家个信心毋曉上班。自家个信心毋曉有一隻真个信心對主耶穌。Namanya信心達到愛經過一隻考試。正曉知自家个信心到哪位地步，自家相信上帝，愛上帝，到哪位地步。Jadi毋係淨講，哦，𠊎恁相信上帝，𠊎相信主耶穌，𠊎耶穌全能，但係會經過一個問題，成下上帝允許一切問題發生在自家个生命中，那阿个信心，自家个信心定考試。阿們。Mungkin有一切問題，自家單儕惹到來个問題，自家尋到來个問題，bisa jadi了，呀，可能發生了kan，生啊自家惹到來个問題，毋係上帝分自家考試个問題，自家尋來，毋怕，但係自家來到上帝个面前尋上帝。阿們。那經過一切問題，𠊎有个係經過一切，上帝，經過擔心。𠊎這，該之時𠊎隻細老妹，𠊎細老妹這，講愛出遠門做事，𠊎麼都毋明。Jadi kan，𠊎講毋怕，佢還後生人，等佢去，等佢去出，有上帝佮佢同在，毋好驚。但係呢，佢去到屋腦，佢講自家知，𠊎恁早行哦，愛搭車个，自家開始愁哦，開始擔心哦。那啊該之時呢，𠊎都想到，𠊎个信心對主耶穌仰般好？自家恁強講，耶穌恁好，耶穌有同在，但係𠊎尋上帝，𠊎禱告佮上帝，上帝都答應一切經節。1 Petrus自家齊齊來開。1 Petrus 5 ayat ke-7。1彼得書5第7章。上帝个話語講，交託分𠊎一切若个擔心个，交託分上帝自家个擔心个，因為到上帝正看顧自家，上帝正照顧自家。今下兄弟姊妹，𠊎有个毋知自家有對付係麼問題，有對付驚个問題，啊，都有擔心个問題，各樣各式个問題，可能有對付自家个身體有發到病个問題。今當晝上帝个話語講，自家來交託分上帝，阿們。交託分主耶穌，一切个擔心个、驚个、愁个，這係交託分上帝，這都係有信心个人，阿們。自家相信上帝个話語，上帝愛你交付分𠊎，交託分𠊎一切若个擔心、若个痛苦，係麼你交付分𠊎。今當晝，自家各儕各儕有對付，可能自家無心會薄弱，會試著，點點禱告，無得到好，啊，到自家經過家庭肚，你啊生活个恁毋好，啊，生活有搖動，自家愛尋麼儕啊？Kalau係自家有信心个人，一定自家尋主耶穌。阿們。那平常恁多人，係恁強講緊，𠊎講緊，恁該講緊，termasuk像頭先𠊎恁講，𠊎个單儕兜緊。自家有問題之時啊，自家ngalami一個情況恁毋好个情況之時啊，自家尋麼儕？Kalau係自家講自家，𠊎相信主耶穌，𠊎有主耶穌个人，一定自家尋主耶穌。阿們。Kalau係講自家尋人，啊，為自家个信心無？時常恁樣發生，自家有痛苦有問題之時，自家biasa尋人幫忙，尋人tolong，該都自家就曉看自家个信心到位止步了。Apakah自家信心，一條心交託自家生命分主耶穌，atau自家hanya sekedar講，哦，𠊎相信主耶穌。上帝个話語講啊，自家依靠人个人啊，顛倒糾結啊，佢講啊。𠊎相信自家攏總愛得勝在耶穌基督裡面，阿們。自家來尋上帝。那，仰般人尋上帝？那係有信心个人，一定去尋主耶穌。自家來開開經節。馬太福音Matius 6 ayat 33 a。馬太福音第6 33。Matius 6 ayat 33。拍手分主耶穌上帝。哇，阮背落恁大水啊，你還聽得懂？那，像頭先𠊎有个講，自家有愁麼呢？自家對付有麼問題呢？哈，自家恁擔心哦，自家前面个毋知仰般人哦，韶早毋知仰般人哦。上帝講，毋好愁，毋好驚。有信心个人毋會愁，毋會驚。阿們。因為到佢有主耶穌，佢尋佢个主耶穌。那，這个經節講到呢，係有信心个人咧，係自家講自家有信心个人啊，一時有苦難之時，一時對付問題之時，考試自家个信心之時，自家當然自家會試著驚囉，係無？自家會試著自家恁擔心哦，會試著恁愁哦，因為恁驚哦，試著摎像𠊎和平無忒樣哦，𠊎心肝恁亂哦。𠊎就無一隻定心哦。但係上帝話語講啊，但係啊，尋𠊎个天國，佢講，尋上帝个天國，佮佢个真理。Kebenaran係真理，聽講，尋上帝个天國，那所以生啊，自家這聽話語，自家無langsung聽啊過忒，自家思想上帝个話語，上帝佮自家講話。阿們。這个經節呢，𠊎禱告佮上帝，𠊎坐等聽著上帝曉講話分𠊎，經僕人當過裡講話，但係𠊎大下个聽上帝个話語，上帝曉增加增加分𠊎知。這个經節𠊎都得著。可能恁多這个經節，sekedar讀啊過。但係呢，係有信心个人啊，自家相信主耶穌个人啊，尋上帝个天國。天國講到麼个呢？那，天國這，在羅馬書講這，14章第17節講這，都毋係講到食，都毋係講到用个，但係講到和平。阿們。有阿們嗎？那，自家定考試，自家个信心之時，當之時自家信心定考試，自家對付問題之時，自家需要上帝个和平嘛？係毋係？係上帝个和平有佮自家做一下，自家有一隻專个信心，能夠穿過去一切个問題。阿們。自家毋會無忒自家个和平，自家本本有隻和平。那所以呢，係自家講啊，你坐等兄弟姊妹，自家隻基督徒信主人，係自家今當晝講啊，自家有信心个人啊，當之時啊，自家信心定考試之時啊，自家定有問題之時啊，病痛發到之時啊，自家尋麼儕？尋麼儕？拍手主耶穌上帝。Tapi，但係，時常日毋係尋主耶穌。𠊎無米好煮，好強去尋人。聖堂个米有吂？強。聖堂个paket米有減吂？自家先尋主耶穌，阿們。這都講到自家有信心个人，自家係講自家相信自家个主耶穌，係全能，一定自家尋主耶穌。Ketika上帝啊，自家尋上帝啊，上帝啊，分自家一隻和平啊。自家雖然恁苦啊，對付一隻問題啊，自家定考試這个問題啊。第一，自家个和平毋會無忒。自家需要上帝个和平，毋會用亂亂促促，你驚个驚个擔心無和平。那，該無信心个人一定無和平。佢驚，佢擔心，該都無信心人。𠊎記得有隻禮拜，阿平牧師講，信心佮驚毋曉共一下。像你驚个過大，berarti你信心無，你信心弱，你信心軟忒，像這火金一樣。阿平哥講五本日。但係自家信心有，自家毋會擔心過頭，會驚無哪？會，每隻人都會驚，毋會驚死，berarti死該兜愛penghiburan了哦。呀，著無？Berarti mayat咯，你哦死咯咯，該毋會驚啊？𠊎意思，毋會驚到過頭，毋會該驚控制自家，自家有信心，自家信心大過該驚，自家信心曉控制這个驚，使到自家毋會十分驚過頭。阿們。自家曉穿過去，攏總一切个問題阻攔自家。自家有隻和平，ketika自家對付這問題，哎喲，恁煩惱，𠊎又个毋知。兄弟姊妹，各儕各儕對付係麼个？但係𠊎盡知，自家个主耶穌，全能个主，佢知自家各儕各樣个問題。阿們。Ketika自家麼个尋上帝之時，上帝有分自家新个力量。Ketika自家有隻和平之時，自家毋會減salah決定。阿們。心肝放定，自家有和平，自家曉問上帝，𠊎愛仰般處理了？上帝，𠊎愛仰般行哦？上帝，這个問題𠊎愛仰般對付了？阿們。那自家需要上帝个和平。阿們。那，這个B都講到，頭先講尋上帝，自家先尋上帝个天國，過了再尋佢个真理。像自家講自家有信心个人，自家毋會願聽話語，該毋係信心無哪？尋上帝个，佢个真理。自家係講自家，講自家有信心个人，自家毋會願聽話語，毋suka讀上帝个話語，聽上帝个話語，那該乜信心無哪？因為到話語佮信心，佢兩儕一開satu paket。佢兩儕tetap愛做一下个，毋可以分開。信心，信心佮話語tetap一開。因為到有話語講，信心項生，哈，從聽會來，話語，上帝个話語个來。阿們。所以自家愛時常聽上帝个話語。自家有苦衷時啊，信心定考試之時，自家尋麼个？係講自家相信上帝个人，有信心上帝个人，一定自家尋話語。阿們。自家尋上帝个話語，自家禱告，問上帝，上帝，𠊎愛仰般形？上帝，𠊎信心恁試著真搖動哦，上帝，𠊎愛仰般形來處理？禱告，禱告佮主耶穌。所以自家讀話語，讀可能今下自家恁多聽，哦，你經節講到恁樣，自家試著，哦，毋會講試著需要理解經節，毋怕，自家聽，聽多多來，但係有一日，自家對付一隻問題，自家信心開始就會變弱哦，慢慢來尋主耶穌，尋上帝，上帝會答話語分自家。像𠊎講个，自家擔心个，該自家自家信心中途，𠊎和平無忒咯，𠊎像𠊎恁擔心哦，𠊎慢慢向上帝禱告。上帝个話語就出分𠊎，交託分𠊎，佢講，交付分𠊎若擔心。𠊎正照顧你，一時時啊接到上帝个話語，自家心中肚langsung有一隻寬懷，自家心中肚langsung有隻定心，有隻和平，自家就曉定定來禱告。哦，主耶穌，感謝你，𠊎相信，𠊎交託分你。但係聖靈又在自家心中肚，佢會牽帶自家，佢分自家一個定个心，自家个信心就曉穿過一切。阿們。拍手分主耶穌上帝。哈利路亞。所以呢，自家毋好驚namanya考試。阿們。自家毋好驚對付這兜一切各樣个問題。Namanya自家還世間裡歇到，tetap自家有問題，tetap有生事，tetap自家恁多自家愛對付，但係自家毋使愁，自家毋好擔心，自家毋好驚。因為到自家有主耶穌，阿們。有主耶穌佮自家同在。所以呢，自家有隻對个信心。𠊎有个毋知，呀，自家各儕各儕信心都也會起伏，係仰般个信心對主耶穌，但係主耶穌知，各儕乜各儕檢查單儕信心，𠊎信心像仰般形好啊。阿們。𠊎相信攏總這裡坐等个，有強个信心，有專个信心，有穿過去个信心，因為到兄弟姊妹有這裡坐等。阿們。拍手分主耶穌上帝。哈利路亞。對个信心，著个信心，都係自家个生命中一切交分上帝。上帝正管理自家个生命中，自家看一個轉到，呀，在這聖經寫个大衛，呀，大衛，Mazmur 23，第1章，過了第2章，過第4章。Mazmur 23 ayat 1。恁點吼，拍手分主耶穌上帝。恁像聽哦，有人讀詩句都吼，恁響啊。哈利路亞！該轉來煞讀詩句啊，食飯了。啊，湊細妹姐妹吼，細妹姐慢來。哈利路亞！感謝主。那你看上帝个話語間，自家聽了大衛吼，大衛一隻王呀，大衛𠊎知哦，自家攏總這裡坐等个，恁樣聽大衛間，大衛个信心，佢交託分上帝，相信上帝千萬，呀，信心，對个信心，佢交託分上帝，佢个生命中，所以有這個經節講，呀，佢講麼个？有信心个人講啊，上帝係𠊎个牧者，呀，𠊎毋會愁欠麼个。係自家有上帝時間使愁哦，毋使愁，還使驚哦，毋使驚，因為佢好个上帝，佢惜自家个上帝，佢恁愛自家个上帝。啊，為个證明，佢死，厥生命，佢分自家，該就係代表自家个上帝特別好，特別惜自家。阿們。兄弟姊妹相信啊，佢自家个上帝最好个上帝，係何時拍手分主耶穌上帝？無有恁大个愛，除了像耶穌基督个愛，能死為自家，毋像普通人家个愛。打愛情，別儕借錢聽哈，打愛情个也係燒錢个，煞煞个。講哦，打愛情就燒个，你想到往擺咯哈，佢个前壁个老公隔壁个老公婆吹个。你想到佢往擺啊，打愛情之時啊，你想，拍手耶穌上帝。人家个愛咧有限制，阿們。那，該個你死，𠊎跈你死，𠊎老公先死，𠊎先無跈佢死啊。𠊎老公先轉哦，𠊎慢慢好跈佢死，那上帝更愛做上帝工作，係無呐？毋係講干那𠊎死毋愛𠊎老公哦，𠊎愛𠊎老公，因為到𠊎愛做上帝个工作，阿們。啊，做上帝个工作，上帝還愛用𠊎，所以𠊎毋曉那跈佢切切那，係無呐？感謝主，哈利路亞。係𠊎跈佢死，𠊎無你勸講道分兄弟姊妹聽哦。那自家你看哈，係有信心个人哈，有苦難之時間，佢毋會驚。當之時大衛乜恁多問題哦，佢來會爭佢位，佢來會秒殺佢。那，該係大問題啊，係毋係細問題啊？那，𠊎相信，那麼你還人打搭，反正你王啊，你乜軍人啊，你麼个人都好啊，有pangkat無pangkat普通个人啊，攏總都一樣，愛有經過問題。阿們。那第二都講到麼个呢？佢放𠊎睡在青草坪，佢牽帶𠊎去平个水。該意思講到麼个呢？呀，這𠊎得到𠊎阿丹沙都係恁得福，呀。自家係有信心个人了，自家係交託自家生命分主耶穌了，自家毋會驚。上帝講麼个話語講啊？該意思啊，自家青草坪个水啊，自家上帝有看顧自家，上帝有照顧等自家，自家毋會驚無食，自家毋會驚講受欠麼个，因為到上帝放自家青草坪个。佢个意思講到呢，係自家有信心依靠上帝啊，自家个錢，自家个信心對在耶穌基督个裡面，交託自家生命分佢啊，自家毋會驚，毋會驚無食。自家睡在青草坪，artinya，這个意思講到，上帝有照顧自家，上帝有看顧自家，阿們。過了佢講麼个呢？啊，佢牽帶自家平个水，佢意思講到麼个？自家了，有个平安，阿們。有个平安，有問題呢，有平安。Ketika係愛病痛呢，𠊎病到到吂好呢，一定有平安，阿們。因為到有主耶穌上帝，拍手主耶穌上帝。那个第四都講到呢，雖然啊，𠊎啊，會行啊，在暗暗个地方啊，呀，黑暗無天个啊，𠊎毋會驚危險，因為上帝佮𠊎同在。那个意思講到麼个呢？雖然錯，自家世間裡歇到，自家有得恁有信心對主耶穌了，自家交託分主耶穌自家个生命了，但係namanya問題tetap會來到自家个生命中，阿們。但係个話語講麼个呢？毋使驚，上帝佮自家同在，阿們。上帝無有一輪一輪佢放忒自家，上帝時常佮自家同在。雖然自家會過到恁毋好个日子，恁痛苦个日子，自家毋會驚，因為有主耶穌，阿們。所以呢，自家有恁樣个信心，阿們。愛拍手拍響響，莫當公當公，拍分主耶穌上帝，榮耀主，阿們。哈利路亞！𠊎相信，因為佢忒semangat啊，佢想說，使拍，看到無人拍，拍毋成係啊，姐。毋會敢敢拍个姐，拍分主耶穌，阿們。全能个主，永生个主，耶穌基督自家个上帝，阿們。哈利路亞！那，所以𠊎講到呢，這下自家講佢个inti啊，自家信心，愛有對个信心，愛有交託，真真一條心交託自家生命，全盤分主耶穌。Ketika上帝樣管理在自家个生命中，第一，自家个和平毋會無忒，阿們。對付定考試信心之時，和平毋會無忒。第二，自家tetap這毋會愁，毋會驚，因為上帝看顧自家，毋使愁食著，阿們。那過了第三，上帝佮自家同在，阿們。拍手分主耶穌上帝。𠊎講到這兜，𠊎請會到教琴、教鼓个上來。兄弟姊妹有得福嗎？有得福嗎？𠊎請兄弟姊妹起來。哈利路亞！拍手加一輪分主耶穌上帝。𠊎相信，呀，𠊎有限制，講上帝个話語分兄弟姊妹聽。但係呢，𠊎相信啊，一時自家有妒忌个心啊，自家有渴慕个心啊，自家一條心來到主个面前，自家一條心來接佢个話語，𠊎相信聖靈會講話。阿們。阿們。可能𠊎講正三個，兄弟姊妹係有渴慕个心，有妒忌个心，自家一路轉，自家想，想上帝个話語，自家聽到係麼个，自家就這个經節恁得福，自家轉去思想佢，𠊎相信上帝增加分自家，bahkan 100倍。阿們。拍手分主耶穌上帝。OK，係。來，自家來齊齊來讚美上帝。哈利路亞。哈利路亞。 上帝，𠊎來了，𠊎頭裡𠊎敬拜你，𠊎兜相信你。 阿們。 上帝有在這，𠊎毋使走來驚，𠊎毋使走來驚，因為有上帝。 對啊，上帝。𠊎兜儕愛有一隻真个信心，𠊎兜儕愛有對个信心。𠊎兜愛交託𠊎兜个生命，在主耶穌个手中。 你安慰𠊎心，𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈 主耶穌上帝，今當晝，𠊎兜儕堅決決定。當這時𠊎兜儕定靠主之時，𠊎兜儕本本愛相信主耶穌，𠊎兜愛交託𠊎兜个生命分主耶穌。𠊎愛有強个信心，𠊎有真个信心。𠊎兜儕毋會驚，𠊎兜儕相信上帝有佮𠊎兜儕同在，上帝有看顧𠊎兜儕。感謝你，主耶穌上帝，感謝你个牽帶。𠊎相信今當晝，上帝祝福每一隻你个會友，有發病个，得到醫治；有無心妥當个，得到醫治，因為你全能个主。哦，聖靈你來祝福每一隻你个細人今當晝來个。感謝你，主耶穌上帝，感謝你。哈利路亞！自家來拍手響響，分主耶穌上帝。哈利路亞！自家講哈利路亞！ 哈利路亞！ 哈利路亞！哈利路亞！感謝上帝，上帝有牽帶自家个聚會，從頭半中央到尾啊！今下𠊎請兄弟姊妹坐忒，那，目前有第一輪來个，感謝主，毋係你曉來到這，上帝選你，阿們。因為到上帝惜你，那恁恁忠心來聽這个聚會个，自家有个乜撇儕，自家一樣上帝惜个細人。 阿們。 上帝祝福自家，自家聽下報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 好，手。那，自家企䟘來，自家準備將自家个奉獻，自家落一下就撿住這个信封，自家來準備將自家來齊齊來禱告，自家企䟘來。𠊎親愛个天父，感謝你，主，今到𠊎兜愛帶這个奉獻，在耶穌基督个名親像這隻奉獻，做主个工作，在這裡頭。感謝你主，今當𠊎兜愛結束這个聚會。 𠊎兜讚美你偉大个上帝，奇妙上帝，奇妙上帝。𠊎兜讚美你偉大个上帝，奇妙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 上帝。 拍手分這个奇妙个上帝，全能个主，萬王个王，萬主个主。感謝你天父，透過聖靈又牽帶這个聚會，從頭辦到按到尾，攏總𠊎兜若个會友得到若个福氣。今日當𠊎兜愛轉各儕各儕屋下，𠊎兜相信聖靈有𠊎兜同在，牽帶𠊎兜轉屋下無相欠。兄弟姊妹們，自家擎䟘雙手來。這个聚會到這為止，但係上帝个話語無限制，佢个福氣，佢个平安快樂，降下分自家心中裡。因為主耶穌惜自家兜儕，佢顯出佢个惜，佢个愛，佢死復活，為了每一人相信佢儕，得到永遠个生命。聖靈毋識離開个兄弟姊妹，時常佢个同在，帶自家去得勝勝利个路。在耶穌基督个名，自家感恩，自家禱告，自家得到儕，齊齊來講，阿們。